หล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ต๋ามปกติแล้ว ในวันปุ๊ดนี้ก็จะได้สนทนาธรรมร่วมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี แต่เนื่องจากว่าวันนี้ต้านพระครูติดศาสนกิจ บ่สามารถตี้จะเดินทางมาร่วมรายก๋านได้ อาตมาภาพก็จัดรายก๋านไปต๋นเดียวเนาะวันนี้ ก็อดทนฟังกั๋นไปเนาะ ศรัทธาญาติโยม ภารกิจตี้สำคัญตี้สุดของมนุษย์เฮาเนี่ย คือก๋านได้สร้างความดี สร้างบารมี เปื้อจะเข้าเถิงจุดหมายสูงสุดของชีวิต อันนั้นก็คือก๋านเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ภารกิจนี้เป๋นสิ่งตี้ต้องทำ เฮาก็จะได้มีชีวิตอยู่บนโลกนี้ได้อย่างปลอดภัย เฮาต้านตังหลายมีชีวิตอยู่บนโลกนี้เนี่ย บ่เกิน 100 ปี๋ ในตี้สุดมาก็ต้องพลัดพรากจากกั๋นไป ก๋านเดินทางไปสู่ปรโลกนั้น ก็จะต้องมีเสบียง มีบุญ ตี้จะติดตั๋วเฮาไปเปื้อความอุ่นใจ๋ เปื้อความสบายใจ๋ เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เนี่ย โบราณเปิ้นได้กล่าวไว้ว่า มีปัญญาเหมือนมีทรัพย์อยู่นับแสน เพราะปัญญานี่เป๋นทรัพย์ประเสริฐ เป๋นของคนคนนั้น ญาติโยมต้านตังหลาย ปัญหาต่างๆ ตี้เกิดขึ้นในชีวิตประจ๋ำวันก็ถูกแก้ไขด้วยปัญญา กู้ภพกู้จาติตี้เฮาเกิดมา จ๋ำเป๋นต้องเซาะแสวงหาปัญญาใส่ตั๋ว บ่ว่าจะเป๋นสุตมยปัญญา ปัญญาตี้เกิดจากก๋านฟัง เหมือนอย่างญาติโยมเขาทำกั๋นอยู่เนี่ย เปิดวิทยุฟังรายก๋านครูบาอาจ๋ารย์ บ่ว่าจะเป๋นช่วงเวลาใด ก๋านศึกษาหาความฮู้จากครูบาอาจ๋ารย์ จินตมยปัญญา ปัญญาเกิดจากก๋านกึ๊ดไปตวย พิจารณาไปต๋ามเหตุต๋ามผล อย่างใดก็ต๋ามก็ยังบ่ฮู้แจ้ง เฮาก็จะต้องมีภาวนามยปัญญา ปัญญาตี้เกิดจากก๋านได้ทำใจ๋หื้อบริสุทธิ์ เป๋นความฮู้แจ้งเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ในสมัยนึ่ง พระสงฆ์ตังหลายสรรเสริญพุทธคุณตี้ธรรมสภา พระสงฆ์สรรเสริญพุทธคุณด้วยความเคารพเลื่อมใส แล้วก็มีกำบทนึ่งว่าพระเทวทัตได้พยายามตี้จะป๋งพระชนม์พระพุทธเจ้าตลอดเวลา โดยพุทธานุภาพอันบ่มีตี้สุด บ่มีตี้ประมาณ เทวทัตก็บ่เกยทำสำเร็จแม้แต่ครั้งเดียว เมื่อพระองค์ได้เสด็จมาเถิง พระองค์ก็ตรัสถามว่า ก่ำลังสนทนากั๋นเรื่องอันใด เมื่อภิกษุตังหลายกราบทูลเรื่องราวตี้สนทนากั๋นนั้น พระองค์ก็ทรงตรัสขึ้นว่า ภิกษุตังหลาย พระเทวทัตบ่ใจ้จะพยายามฆ่าตถาคต เบียดเบียนตถาคตบัดนี้เต้าอั้น ในอดีตก๋าลก่อน พระเทวทัตก็พยายามตี้จะทำร้ายเฮาตถาคตเจ้าเหมือนกั๋น แต่ก็บ่อาจทำสำเร็จได้เพียงครั้งเดียว เทวทัตจะต้องเสวยตุ๊กข์อันเกิดจากก๋านกระทำของตั๋วเอง จากนั้นพระองค์ก็ทรงนำเรื่องอดีตยกมาเล่าหื้อภิกษุตังหลายได้ฟัง ดังต่อไปนี้ว่า อันนี้อยู่ในจั้นอรรถกถา ในอดีตกาลเมื่อพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดในต๊องในครรภ์ของอัครมเหสีของพญาเจ้าเมือง เมืองปาราณสี พญาเจ้าเมืองพรหมทัตนี้ เมื่อเจริญวัยใหญ่ขึ้นมา โพธิสัตว์เจ้าก็ฮ่ำเฮียนศิลปะวิทยาทุกอย่างตี้เมืองตักกศิลา เป๋นผู้ตี้มีปัญญานัก เฮียนฮู้ได้โวย แล้วก็มีวิชานึ่งก็คือวิชาตี้เป๋นมนต์ฮู้เสียงสัตว์ สัตว์ฮ้องอู้อะหยังฮู้ เนี่ย เมื่อเฮียนจบแล้วก็ลาอาจ๋ารย์ กลับไปตี้เมืองปาราณสี พระบิดาทรงตั้งพระองค์อยู่ในต๋ำแหน่งมหาอุปราช เถิงแม้จะทรงแต่งตั้งในต๋ำแหน่งนั้น พระบิดาก็บ่ทรงปรารถนาตี้จะหื้อโพธิสัตว์เจ้าได้สืบทอดราชสมบัติ ผู้เป๋นป้อ กลับมีความประสงค์จะปลงพระชนม์โพธิสัตว์เจ้าอันเป๋นลูกตลอดเวลา กั๋วลูกจะมาชิงบัลลังก์ วันนึ่ง แม่สุนัขจิ้งจอกปาลูกน้อยสองตั๋วเข้าไปในเมือง โดยตี้ลักเข้าไปซ่อนตังต้อระบายน้ำในเวลาเมื่อคืน แม่สุนัขจิ้งจอกนี่ก็ปาลูกไปมอบอยู่ตี้ศาลาหลังนึ่ง ศาลาหลังนี้ก็อยู่ข้างห้องบรรทมของโพธิสัตว์เจ้าอันเป๋นพระโอรส บนศาลาหลังนั้นก็มีคนตุ๊กข์คนยากอยู่คนนึ่ง ถอดรองเท้าวางไว้ตี้ปื๊น แล้วก็นอนบนกระดานแผ่นเดียว แต่ยังก็บ่หลับสนิทเตื้อ ขณะนั้น ลูกน้อยของสุนัขจิ้งจอกนี่ก็ฮ้องขึ้นด้วยความหิว แม่ของมันก็บอกลูกต๋ามภาษาของตั๋วเก่าว่า ลูกเหย จะไปเสียงดัง เนี่ยหันก่อมีคนถอดรองเท้าไว้เนี่ย คนถอดเกิบไว้เนี่ย ก็เดี๋ยวมันตื่นขึ้นมาเนี่ย เฮาจะอันตราย เขาก่ำลังนอนบนแผ่นกระดานนี่ เกิ่งหลับเกิ่งตื่นอยู่ ยังบ่หลับดีเตื้อ ยังบ่หลับสนิทเตื้อ ใจ๋เย็นๆ ลูก ถ้าคนนั้นหลับสนิท แม่จะไปกาบเกิบมาหื้อลูกเคี้ยวกิ๋น เค้ากิ๋น เอามาได้เป๋นเกิบหนังเนาะ ญาติโยมเนาะ นะ โพธิสัตว์เจ้าได้ยินเสียงของหมาจิ้งจอกสามแม่ลูกนี่อู้ ก็เลยเงี่ยงหูฟัง ว่าสุนัขจิ้งจอกนี่อู้อะหยังกั๋น เปิ้นเฮียนมาลอ เปิ้นเฮียนวิชามาลอ ฮู้ภาษาสัตว์ โดยอานุภาพของมนต์ตี้เปิ้นเฮียนมา โพธิสัตว์เจ้าก็เสด็จออกจากห้องบรรทม เปิดหน้าต่างผ่อ ไปหันใส่คนตุ๊กขตะเข็ญใจ๋ นอนอยู่ตี้ศาลา นะ แล้วโพธิสัตว์เจ้าก็ว่า เออ อัน อ้ายบ่าว นี่เนาะ รองเท้าของท่านเนี่ย ถอดไว้ตี้บนปื๊นดินหั้นน่ะ ก็เก็บเหียเน่อ เอาห้อยไว้บนเก๊าไม้ปู๊น ก็เดี๋ยวสุนัขจิ้งจอกจะได้บ่กาบไป แม่สุนัขจิ้งจอกได้ยินอย่างอั้นก็เกียดหื้อกับโพธิสัตว์เจ้า ก่ำลังจะได้กิ๋นลอมปอม ลูกน้อยก็ฮ้อง มาขัดโจกขัดลาภ หวังจะได้กิ๋นเกิบหนัง เออ สุนัขจิ้งจอกผู้เป๋นแม่นี่ก็แค้นใจ๋ ตกวันพูกมาเจ๊า สุนัขจิ้งจอกนี่ก็ลักมอบเข้ามาในเมืองเหมือนเก่า คืนนั้นป้อจายคนนึ่งตั้งใจ๋ว่าจะดื่มน้ำเนาะ ก็ลงไปตี้ต้าน้ำ แต่ว่าไปต้องใส่ต๋อสะดุดตกลงไปในน้ำ ทำหื้อจะต๋าขาด แก๊นน้ำต๋าย เออ ศรัทธาญาติโยม อยู่ตี้ปื๊นคันไดหั้นน่ะ ต้าน้ำหั้น โดยตี้คนมาพักตวยกั๋นก็บ่ฮู้เรื่องฮู้หยังอะ ยกเว้นหมาจิ้งจอกนั้นหันเหตุก๋ารณ์ตึงหมด มันก็ได้บอกลูกของมันตี้ก่ำลังฮ้องด้วยความหิว หมาจิ้งจอกว่า ลูกเหย จะไปฮ้องไปไห้ ต๋อนนี้มีคนต๋ายอยู่ปื๊นคันไดต้าน้ำ สักกำนึ่ง ถ้าคนหลับหมดแล้วเนี่ย แม่จะหื้อลูกไปกิ๋นป้อจายคนนั้นหื้ออิ่มเต๋มตี้เลย โพธิสัตว์เจ้าก็ได้ยินแหมอะ ได้ยินตี้สุนัขจิ้งจอกอู้กับลูก ก็เอิ้นบอกคนตี้นอนหื้อลุกหื้อตื่นว่า ไปเนาะ ไปผ่อลอ เสื้อผ้ากา แหวนกา ของป้อจายนั้นน่ะ ต๋ายอยู่ตี้ปื๊นคันไดต้าน้ำ บัดนี้ร่างก๋ายของเขาเนี่ยก่ำลังจะจ๋มอยู่หั้นนะ ไปเอาออกคืนมา ไปเอาคืนมาเหีย วันพูกก็เผาเหีย เนี่ย คนตังหลายก็ทำต๋ามโพธิสัตว์เจ้าตี้แนะนำทุกอย่าง สุนัขจิ้งจอกได้ยินอย่างอั้นก็เกียดหื้อโพธิสัตว์เจ้าแถม จะได้กิ๋นแหมก็บ่ได้กิ๋นแหมแล้ว เถิงกับฮ้องขู่เป๋นภาษาสุนัขว่า วันก่อน ต้านก็มาขัดขวาง บ่หื้อลูกข้าได้กิ๋นรองเท้าหนัง วันนี้ก็บ่หื้อได้กิ๋นคนต๋าย ทั้งๆ ตี้ต๋ายไปแล้ว แถม 3 วันจากนี้ พระเจ้าสมันตราช จะกรีธาทัพมาล้อมเมือง พระราชบิดาของต้านจะบังคับหื้อต้านไปรบ แล้วพระเจ้าสมันตราชจะตัดหัวของต้านต๋ายในสนามรบ แล้วเฮาจะไปดื่มเลือดของต้าน ตี้ปุ้งออกจากลำคอหื้อหายแค้น จากนั้น สุนัขจิ้งจอกผู้เป๋นแม่ก็ปาลูกน้อยออกจากเมืองไปตึงเกียดตึงโขดเนาะ โดยหาฮู้ว่าตั๋วเองได้ไปบอกข่าวดีแก่โพธิสัตว์เสียแล้ว เพราะบ่อย่างอั้น โพธิสัตว์เจ้าก็บ่ฮู้จะวิธีป้องกั๋นตั๋วเองอย่างใด ดีบ่ดีก็บ่รอดภายใน 3 วันนี้ เมื่อครบ 3 วัน พญาเจ้าเมืองแหมเมืองนึ่ง คือพระเจ้าสมันตราช ยกทัพมาแต๊ ต๋ามตี้สุนัขจิ้งจอกบอกไว้ โพธิสัตว์เจ้าก็เกียมตั๋วไว้ก่อนแล้ว เมื่อโดนพญาเจ้าเมืองผู้เป๋นป้อ เจตนาก็ใค่หื้อไปเสียชีวิตก๋างสงครามอยู่แล้ว พระบิดาก็บัญชาหื้อออกไปรบ ด้วยสติปัญญาของโพธิสัตว์เจ้าขณะตี้นั้นต้านก็ฮู้แล้วว่า ถ้าออกไปรบต้องพ่ายแพ้อย่างแน่นอน ในเมื่อเป๋นพระราชโองการก็บ่อาจจะขัดได้ ต้านก็เลยบ่มีตางตี้จะหลีกเลี่ยงไปตางใดนะ เนี่ยใหญ่จะไปสู้รบกับพระเจ้าสมันตราชตี้ตั้งทัพรออยู่หั้น ทีนี้พระองค์ก็เปิดประตู๋ไปตางอื่น ปาทหารบริวารเสด็จหลบหนีไปชั่วคราว ฝ่ายพญาเจ้าเมืองผู้เป๋นป้อฮู้ว่าอุปราชหนีไปแล้ว ตางพระเจ้าสมันตราชก็ล้อมเมืองอยู่หั้น กึ๊ดว่าถ้าอยู่ต่อ คงจะฮักษาชีวิตไว้บ่รอด พญาเจ้าเมืองก็เลยปามเหสี พร้อมกับปุโรหิตคนฮับใจ๊แหมคนนึ่งจื้อว่าปรันตปะ ปลอมตั๋วหนีเข้าป่า ฝ่ายโพธิสัตว์เจ้าตี้มีปัญญาชำนาญก๋านในก๋านศึกสงครามอยู่แล้ว ฮู้เถิงก๋านหนีของพระราชาผู้เป๋นป้อ หนีออกจากวัง ทิ้งวังทิ้งเมืองไปแล้ว โพธิสัตว์เจ้าก็เข้ามาในเมือง ปลุกระดมทหารบัญชาการโดยพระองค์เอง จากนั้นก็ทรงขับไล่พระเจ้าสมันตราชหื้อแตกพ่าย แล้วก็ทรงครองราชย์ ส่วนบิดาก็ระหกระเหเร่ร่อนไปอยู่ต๋ามตี้ต่างๆ ต้านผู้ฟัง อันนี้เป๋นตั๋วอย่างของก๋านใจ๊ปัญญาในก๋านปาตั๋วเองหื้อรอดป๊นจากภัย รอดป๊นจากความตุ๊กข์ความยากตังหลายนะ ต้านผู้ฟัง เฮาก็มาฟังต่อเนื่องกั๋นไปเรื่อยๆ เนาะ พระบิดา พญาเจ้าเมืองพร้อมกับเทวีปุโรหิต พร้อมกับคนใจ๊จื้อว่าปรันตปะ ตี้หนีออกจากเมือง ระหกระเหินเร่ร่อนหนีเข้าป่า เพราะกึ๊ดว่าราชสมบัติเมืองเฮานี่โดนพระเจ้าสมันตราชยึดครองหมดแล้ว พญาเจ้าเมืองก็สร้างศาลาไว้ตี้ฝั่งแม่น้ำแห่งนึ่ง กึ๊ดว่าจะดำรงชีวิตอยู่ตี้เนี้ย จะครองชีวิตอยู่ด้วยผลหมากรากไม้ ตึงวันตึงวัน พญาเจ้าเมืองกับปุโรหิตนี่จะออกไปเซาะผลไม้ เหลือก้าพระเทวีมเหสี พร้อมกับคนใจ๊ตี้จื้อว่าปรันตปะได้ปรนนิบัติดูแล เนื่องจากความคุ้นเคยกั๋นเนาะ ขี้คร้านใก้ไฟ ขี้ใค่ใก้แดด เกยเข้า เกยเข้า มหาเทวีนี่ก็ประพฤตินอกใจ๋พญาเจ้าเมือง โดยประพฤติผิดศีลข้อ 3 กาเมสุมิจฉาจาร กับทาสตั๋วเอง เมื่อพระนางทำผิดแล้ว เก๋งว่าพญาเจ้าเมืองจะจับได้ ก็เลยแนะนำหื้อทาสเนี่ย ไปป๋งพระชนม์พญาเจ้าเมือง จะได้บ่มีใผฮู้เรื่อง ในวันรุ่งขึ้น เมื่อพญาเจ้าเมืองก่ำลังลงไปอาบน้ำตี้แม่น้ำ ภาษาเปิ้นว่าสนาน สนานก็คือชำระล้างส้วยอาบน้ำ ตี้ต้าน้ำก็ทำเป๋นประจ๋ำอะ แล้วก็หื้อคนใจ๊จื้อว่าปรันตปะเนี่ย ก๋ำพระขันไว้ แล้วก็เครื่องทรงไว้ เมื่อทาสสบโอกาสเหมาะ กึ๊ดว่ามีใผหัน จะจัดก๋านพญาเจ้าเมืองโดยพระขันเนี่ย ขณะนั้นพญาเจ้าเมืองก็ฮู้ว่าภัยมาเถิงตั๋ว ก็ฮ้องเสียงดังด้วยความกั๋วต๋าย แต่ก็บ่สามารถจะป๊นเงื้อมมือมัจจุราช โดยทาสตี้ทรยศหยิบยื่นหื้อ ถูกปลงพระชนม์อย่างทรมานตี้ต้าน้ำ ฝ่ายปุโรหิตได้ยินเสียง ฮู้ว่าพญาเจ้าเมืองถูกลอบปลงพระชนม์ ก็เขย่ากิ่งไม้ไหวไปไหวมา แล้วก็ลงจากต้นไม้ เข้าไปนั่งหลบอยู่ตี้พุ่มไม้ ปรันตปะอันเป๋นทาสได้ยินเสียงเขย่ากิ่งไม้ของปุโรหิต ก็ตวยไป เพราะว่ามีใผจะมามอบ มาหันพฤติกรรมตั๋วเองพ่อง จะได้ฆ่าปิดปาก เมื่อบ่หันใผก็เฝ้า แล้วก็เอาพญาเจ้าเมืองไปฝัง เสร็จแล้วก็ไปรายงานมหาเทวี เมื่อทาสจื้อว่าปรันตปะไปแล้ว ปุโรหิตก็ออกจากตี้หลบซ่อน ฮู้ชัดว่าพญาเจ้าเมืองได้สวรรคตแล้ว ก็กั๋วตั๋วเก่าว่าตั๋วเก่าจะโดนฆ่า โดยความเป๋นผู้ฉลาด แต่งตั๋วเก่าเป๋นคนต๋าบอดผ่อบ่หัน เดินโซซัดโซเซ ไปพักตี้ศาลา เมื่อทาสปรันตปะปะปบเข้าใส่ ก็ทำทีทำท่าว่าผ่อบ่หัน พร้อมกับบอกว่า ข้าแด่ท่านสมมุติเทพ ต๋าของข้าตึงสองข้างเนี่ย ผ่อบ่หันมืดลง เพราะโดนอสรพิษคืองูพ่นปิ๊ดเข้าใส่ ในขณะตี้ไปอยู่ข้างจอมปลวกในป่า ก็เลยบ่ฮู้ตี้ฮู้ตาง บ่ฮู้เหนือฮู้ใต้ ขอได้ท่านได้เป๋นตี้เปิ้ง ได้โปรดสงเคราะห์ข้าพเจ้ากำเต๊อะ อี้เนาะ ทาสปรันตปะกึ๊ดเอาเอง ว่าเขาถ้าจะบ่ฮู้เรื่องในก๋านตี้ตั๋วเองป๋งพระชนม์พญาเจ้าเมือง ก็เลยปลอบใจ๋ว่า เออ บ่ถ้าไปกึ๊ดอะหยังอะนะ มาอยู่ตวยกั๋นนี่ เฮาจะดูแลท่านเอง ตั้งแต่นั้นมา ทาสฮับใจ๊ตี้จื้อปรันตปะก็ต๋ายใจ๋ เซาะหาลูกไม้หัวมันมาหื้อปุโรหิตกิ๋นบริโภคได้อย่างสบาย วันนึ่งมหาเทวีก็ถามทาสปรันตปะ ด้วยความสงสัยว่า เมื่อเจ้าได้ป๋งพระชนม์พญาเจ้าเมือง มีใผฮู้ใผหันก่อ ใผฮู้ใผหันก่อ ปรันตปะอันเป๋นทาสก็ตอบว่า ขณะนั้นก็ได้ยินเสียงเปิ้นใผบ่ฮู้เขย่ากิ่งไม้ แต่ไปยื้อผ่อก็บ่หันใผ ไปตรวจดูบ่ปะ เพียงกึ๊ดว่าสักวันนึ่งคงมีภัยมาเถิงข้าพระองค์ เพราะก๋านเขย่ากิ่งไม้นั้น ปุโรหิตก็ได้ยินเรื่องราวตี้ตึงสองอู้กั๋นปอดี ก็มากึ๊ดหาวิธีจะก๋ำจัดทาสตี้ทรยศชั่วร้าย ได้แต่อดทนรอจังหวะโอกาสเหมาะ แกล้งทำเป๋นคนต๋าบอดมาจ๋นเถิงเวลา 16 ปี๋ ฝ่ายมหาเทวีเมื่อได้ประสูติพระโอรสตี้เกิดจากพญาเจ้าเมือง คือตั้งครรภ์ตั้งแต่เริ่มต้นแรกแล้ว ก็ตั้งใจ๋เลี้ยงพระโอรสด้วยความทะนุถนอม จ๋นกระทั่งเติบใหญ่ เมื่อพญาเจ้าเมืองบ่มีแล้วอี้เนาะ พระโอรสก็ใหญ่ขึ้นมา มีอายุ 16 ปี๋ พราหมณ์ปุโรหิตตี้ป๋อมเป๋นคนต๋าบอดก็ขอร้องหื้อพระโอรสก๋ำป๋ายไม้เนี่ย จูงไปต๋ามตี้ต่างๆ เมื่อหันว่าอยู่ต๋ามลำพังเพียงสอง ก็มืนต๋าขึ้นมา อู้กับพระราชกุมาร เล่าเรื่องความจริง ความสลับซับซ้อน นิทานชีวิตเลยทีเดียว เล่าเหตุก๋ารณ์ตี้เกิดขึ้นเมื่อ 16 ปี๋ตี้ผ่านมา พร้อมกับเรื่องราวต่างๆ หื้อพระกุมารฟัง แล้วไปจี๊หื้อไปผ่อหลุมฝังศพของป้อ คือพญาเจ้าเมืองผู้เป๋นบิดาบังเกิดเกล้า พระราชกุมารก็ลำดับเหตุก๋ารณ์เรียบเรียงตึงหมด เจื้อในสิ่งตี้ปุโรหิตอู้ว่าเป๋นความจริง เพราะตี้ผ่านมาตั๋วเองบ่ได้ฮับความอบอุ่น บ่มีความฮู้สึกว่าเป๋นลูกของปรันตปะเลย บ่ได้กึ๊ดอะหยังนักกว่านั้น เมื่อฮู้ความจริงก็เลยกึ๊ดจะแก้แค้นแตนป้อ วันนึ่งพระกุมารหันโอกาสเหมาะตี้จะก๋ำจัดทาสผู้ทรยศต่อป้อ ก็เลยจวนทาสปรันตปะไปตี้ต้าน้ำ ตี้เกยเป๋นต้าน้ำในก๋านอาบก๋านสงของป้อ แล้วก็เกยเป๋นตี้ป้อโดนปลงพระชนม์ ขณะตี้ทาสปรันตปะก่ำลังลงอาบน้ำ โดยตี้บ่เฉลียวใจ๋ บ่ระมัดระวังตั๋ว พระกุมารก็ใจ๊พระขันตี้ทาสผู้ทรยศนั้นได้ปลงพระชนม์ป้อ เอาพระขันเล่มนั้นแหละ จัดก๋านทาสผู้ทรยศทันที แล้วก็ไปหาปุโรหิต พระกุมารก็ตำหนิก๋านกระทำตี้บ่งามของผู้เป๋นแม่คือมารดา ตี้ประพฤตินอกใจ๋ผู้เป๋นป้อ แต่ด้วยความฮักในฐานะตี้เป๋นแม่ก็ยกโต้ษหื้อ จากนั้นก็จวนกั๋นปิ๊กไปตี้กรุงปาราณสี โพธิสัตว์เจ้าก็มอบต๋ำแหน่งอุปราชหื้อ มีฐานะเป๋นน้อง คืออนุชา จ้วยกั๋นบริหารบ้านเมืองเจริญรุ่งเรือง บำเพ็ญกุศล เมื่อละจากโลกไปแล้วก็ไปเกิดในสวรรค์ องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้เล่าจบ พระองค์ก็ประชุมชาดกว่า อุปราชตี้ฮู้เสียงสัตว์ ฮู้วิธีก๋านเอาชีวิตรอดได้นั้น ได้แก่เราเองตถาคต ส่วนพราหมณ์ปุโรหิตผู้ฉลาด สามารถเอาตั๋วรอดมาได้ ตี้ปลอมตั๋วเป๋นคนต๋าบอด ก็ได้พระอานนท์เถระเจ้า ส่วนพญาเจ้าเมืองผู้เป๋นป้อ อันนั้นก็มาได้เป๋นเตวทัต ตึงหมดนี้เป๋นเรื่องย่อ เกี่ยวกับจาตินึ่งพระพุทธเจ้าของเฮา ตี้พระองค์ไปในวัฏสงสาร นะ ตี้มีความสลับซับซ้อนในสังสารวัฏเป๋นอย่างเนี้ย ฉะนั้นพระองค์ก็เลยสอนว่า บ่ควรทำบาปทุกอย่าง ตึงในตี้ลับตี้แจ้ง เพราะบ่ว่าจะเป๋นตี้มืดตี้สว่าง หรือตี้ลับตี้แจ้งก็มีวิบากเหมือนกั๋น จะต้องได้ฮับผลเหมือนกั๋น จะมีคนฮู้หรือบ่มีคนฮู้ก็ต๋าม ผู้ตี้ฮู้ดีคือตั๋วเองนั่นแหละ จากนั้นพระองค์ก็ได้ตรัสสอนธรรมแก่พระสงฆ์ตังหลาย อันนี้ศรัทธาญาติโยมต้านผู้ฟังได้นำมาเล่าหื้อญาติโยมต้านสาธุชนตังหลาย กู้ชีวิตตี้เฮาเกิดมาเนี่ย ต่างก็แสวงหาความฮู้ เปื้อตี้จะได้พัฒนาคุณภาพชีวิตตั๋วเองหื้อดีขึ้น เยียะหื้อชีวิตของเฮาได้ปะหนตางอันประเสริฐ ลำพังก้าก๋านศึกษาฮ่ำเฮียนวิชาความฮู้ตางโลกอย่างเดียว ก็บ่สามารถตี้จะจ้วยหื้อเฮาประสบความสำเร็จในชีวิตได้ เฮาก็ต้องมีความสามารถในก๋านปฏิบัติ ฝึกฝนอบรมตั๋วเอง เจริญสมาธิภาวนาอยู่สม่ำเสมอ เปื้อหื้อใจ๋ของเฮาสะอาดสว่างแล้วก็สงบ เป๋นแหล่งตี้มาของความกึ๊ดตี้ดี ก๋านกระทำตี้ดี อย่างเรื่องในสมัยตี้โพธิสัตว์เจ้าเปิ้นเสวยจาติเป๋นอำมาตย์ของพระเจ้าพรหมทัต ครองราชสมบัติอยู่ตี้เมืองปาราณสี พญาเจ้าเมืองก็มีปุโรหิตอยู่คนนึ่ง เป๋นคนปากกล้าอู้นัก เมื่อเปิ้นตั้งตนอะหยังขึ้นมา เป๋นว่าคนอื่นนี่หมดโอกาสได้อู้ ด้วยความรำคาญหู พญาเจ้าเมืองก็เซาะหาคนตี้จะมาปราบปุโรหิตอู้นักคนนี้ บ่หื้ออู้นัก ในเมืองปาราณสีก็มีป้อจายง่อยคนนึ่ง เป๋นผู้ตี้มีศิลปะในก๋านดีดก้อนหิน เป๋นฮูป เป๋นฮูปนี่นะ วันนึ่งละอ่อนจาวบ้าน ก็เอาป้อจายง่อยคนเนี้ย ยกใส่รถไป ลากไปปื๊นเก๊าไม้ เก๊าไม้ใหญ่ใก้ประตู๋เมือง แล้วก็จ้างหื้อป้อจายง่อยคนเนี้ย ดีดก้อนหิน แต่งใบไม้เป๋นฮูปจ๊างพ่อง ฮูปม้าพ่องเนี่ย จ๋นใบไม้ตึงต้นเป๋นฮู เป๋นฮู เป๋นฮูปต่างๆ ขณะเดียวกั๋นพญาเจ้าเมืองก็เสด็จมาพอดี พระองค์มาเถิงตี้ต้นไม้นี่ก็ ละอ่อนหมู่นั้นก็ปากั๋นหนีหมดเนาะ กั๋วแล้ว ก็ละหื้อป้อจายง่อยนั้นอยู่คนเดียว พญาเจ้าเมืองทอดพระเนตรหันเงาใบไม้ทะลุเป๋นฮูปจ๊างฮูปม้า พระองค์ก็จ้องดูด้วยความสนใจ๋ แล้วก็ถามมหาดเล็กว่า ใผเป๋นคนเยียะใบไม้นี่เป๋นฮู เป๋นฮู เป๋นฮูปจ๊างฮูปม้า เมื่อพระองค์ฮู้ว่าป้อจายง่อยนี่เป๋นคนทำ พระองค์ก็กึ๊ดว่า เออ เขาผู้เนี้ยสามารถจะปราบนิสัยของปุโรหิตตี้เป๋นคนขี้อู้ อู้นักนี่นะ แล้วก็ฮับสั่งหื้อหมู่ทหารนำตั๋วป้อจายง่อยนี่เข้าเฝ้าในวังทันที เมื่อป้อจายง่อยได้เข้าเฝ้าพญาเจ้าเมืองเพียงลำพัง พระองค์ก็ถามป้อจายง่อยว่า ในราชสำนักของเฮาเนี่ย มีปุโรหิตขี้อู้ปากนัก เจ้าสามารถจะทำหื้อเขาหยุดอู้ได้ก่อ ป้อจายง่อยนี่ก็กราบทูลว่า ได้ก่ะ ถ้าได้ขี้แปะประมาณถนานนึ่ง ข้าพระองค์ก็จะจัดก๋านหื้อ พญาเจ้าเมืองก็สั่งหื้อมหาดเล็กตังหลายเตรียม แล้วก็ปาป้อจายง่อยนี่เข้าวัง จัดสถานตี้นั่งเรียบร้อย โดยตี้มีผ้าม่านบัง เจาะฮู แล้วก็สั่งหื้อจัดตี้นั่งปุโรหิตหื้อตรง หื้อซื่อปากพอดี แล้วฮูนั่นก็หื้อตรง เวลาอ้าปากก็หื้อมันตรง แล้วก็วางขี้แปะประมาณ 1 ถนาน 1 ถนานนี่ก็จะมอกถัง 20 ลิตรนี่ก็บ่ฮู้เนาะ เออ ก๋วยนึ่งอะนะ เมื่อเถิงเวลาปุโรหิตนี่ก็มาเข้าเฝ้า พญาเจ้าเมืองก็ว่า สบายดีกา อู้ไปทั่ว คนอื่นมีโอกาสได้อู้เลย ต๋ามนิสัยของตั๋วเก่า ป้อจายง่อยนี่ก็ใจ๊ศิลปะของตั๋วเอง ดีดขี้แปะเข้าไปในปากทีละก้อนละก้อน ลอดผ้าม่านไป อ้าปากปุ๊บเข้าปั๊บ ปุโรหิตเนี่ยอู้น้ำไหลไฟดับ น้ำลายก็ปุ๊ติ๊กๆ ลืนขี้แปะไป จ๋นกระทั่งขี้แปะหมดไปเลย 1 ถนาน เข้าไปอยู่ในต๊องปุโรหิต พญาเจ้าเมืองฮู้ว่าขี้แปะหมดแล้ว ก็เลยถามว่า ท่านปุโรหิต ท่านได้ลืนขี้แปะเข้าไปในต๊องเป๋นถนานปู้นนะ เพราะความเป๋นคนขี้อู้ อู้บ่หยุดบ่ยั้ง ท่านฮู้ตั๋วก่อ เฮาเก๋งว่าท่านจะบ่สามารถจะย่อยมูลแปะได้ ต๊องจะลุ เข้าใจ๋ไปกิ๋นยาถ่ายเหีย ทันทีตี้ปุโรหิตฮู้ว่าตั๋วเองได้ลืนขี้แปะไปตึง 1 ถนาน เพราะนิสัยเป๋นคนอู้นัก ฮู้สึกอับอาย ตั้งแต่นั้นมากลายเป๋นคนตี้สงบปากสงบกำ แม้ใผจะจวนอู้ก็บ่ใค่อู้ พญาเจ้าเมืองก็เลยสบายใจ๋ พระราชทานบ้านหื้อป้อใจ๋ง่อยนี่สี่หลัง เงินแถม 100,000 กัปปะหะ กหาปณะ แต่งตั้งอยู่ในวังฮับใจ๊ จากเรื่องนี้ตี้เล่าหื้อฟังนี่ เฮาจะหันว่า ก้าดีดขี้แป๊ะนี่มันเป๋นศิลปะอย่างนึ่งเนาะ จ้วยหื้อป้อใจ๋ง่อยคนเนี้ยได้ทรัพย์สมบัติ ยิ่งไปกว่านั้นก็ใจ๊ศิลปะนี่ในก๋านประกอบอาชีพนะ อย่างใดก็ต๋ามศิลปะตี้ว่ามาเนี่ย เป๋นศิลปะเพียงด้านก๋าย ยังมีศิลปะตางกำอู้ ศิลปะตางใจ๋เนาะ ศิลปะตางกำอู้วาจ๋า คือความฉลาดในก๋านอู้ ฮู้จักเลือกอู้สิ่งตี้ดีมีประโยชน์ ถูกกาลเทศะ สามารถยกใจ๋ของคนฟังหื้อสูงขึ้นไป ส่วนศิลปะตางใจ๋คือฉลาดในก๋านกึ๊ด สามารถควบคุมความกึ๊ดหื้อเป๋นไปในตางตี้ดี จี๊ตางสร้างสรรค์ ยกจิตคนหื้อสูง คนตี้มีศิลปะต่างๆ บ่ว่าตางก๋าย ตางวาจ๋า ตางใจ๋นะ สิ่งหมู่นี้ล้วนแล้วเกิดขึ้นมาจากแหล่งตี้มานั้นคือความกึ๊ด คือดวงจิตนะ คือต้นมันน่ะนะ กึ๊ดอย่างใด กึ๊ดดีกา กึ๊ดบ่ดีกา กึ๊ดเบียดเบียนคนอื่นกา กึ๊ดหันคนอื่นทำความดีแล้วบ่ยอมฮับกา บ่สบายใจ๋กา เกิดความอิจฉาริษยาขึ้นมาโดยตี้บ่มีเหตุผล เมื่อความกึ๊ดตี้บ่บริสุทธิ์เกิดขึ้น ก็ส่งผลเถิงกำอู้บ่บริสุทธิ์ จะอู้จ๋าปราศรัยอะหยัง บางทีก็เป๋นกำอู้ตี้ฮ้อน เป๋นกำอู้ตี้ไหม้นะ ทำหื้อคนอู้คนฟังเกิดความเครียด อู้อะหยังก็ทำหื้อคนอื่นเสียก๋ำลังใจ๋ อันนั้นก็แสดงว่าเป๋นแหล่งตี้มาของความกึ๊ดตี้บ่บริสุทธิ์ ทำหื้อก๋านกระทำตี้ส่งออกมาบ่บริสุทธิ์ไปตวย เป๋นก๋านกระทำตี้เบียดเบียนคนอื่น ผลตวยมาก็คือความฮ้อนไหม้ตุ๊กใจ๋ ได้ฮับกำตำหนิ ความสุขความสำเร็จก็เลยบ่เกิดขึ้น ศิลปะตี้มาจากแหล่งความกึ๊ดตี้บ่บริสุทธิ์ เป๋นสิ่งตี้ก็บ่มีใผชอบเนาะ ถ้าเฮามีศีล มีธรรม หมั่นปฏิบัติ ก็จะเป๋นตี้เพาะตี้มาแหล่งตี้ก๋ำเนิดความกึ๊ดตี้ดี มีแต่ความกึ๊ดสร้างสรรค์ กึ๊ดจะหื้อใผมีความสุข บ่เบียดเบียน กำอู้ออกมาก็ส่งเสริมก๋ำลังใจ๋ สร้างความดี เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ก๋านกระทำก็บริสุทธิ์ บ่ได้เบียดเบียนใผ เว้นจากอกุศล ผลตี้ออกมาคือความสุขความสำเร็จ โดยเฉพาะศิลปะแห่งก๋านตี้เฮาจะทำใจ๋หื้อละเอียดอ่อน เฮาจะต้องก้อยๆ ตะล่อมตะล่อมเอาเนาะ ก้อยปฏิบัติ อันนั้นตี้เฮาปฏิบัติคือก๋านตี้เฮามาปรับปรุง ปรับปรุงแหล่งความกึ๊ดของเฮานะ ศรัทธาญาติโยม เฮาก็จะต้องพิจารณาหื้อดีเนาะ 16 นาฬิกา 38 นาที อู้กั๋นมาได้ชั่วโมงเกิ่งแล้วเนาะ ไวเหมือนกั๋นนะเนาะ ญาติโยมเนาะ เผลอแป๊บเดียวบ่ดาย จะเถิงเวลา 5 โมงแล้ววะ โว้ย นี่ 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า จะโทรเข้ามา แจ้งผลก๋านฮับฟัง สนทนากั๋นได้เนาะ ก็ตี๋เป๋นว่าเวลา 4 โมง 40 ไปเหียเนาะ เป๋น 4 โมง 40 ก็ค้างเวลาแถม 20 นาทีเนาะ เดี๋ยวจะเปิดโทรศัพท์ก่อนเน่อ ญาติโยมเน่อ เอา เปิดโทรศัพท์แล้วเนาะ เจริญปอน เจ้า เจ้าครับ ท่านพระครู จากตางใด จอมสันทรายครับ โอ้ ป้ออนุวัฒน์กะ ครับผม มันได้โทรมาเมินนี่เนาะ ครับ สันทรายหนองจ้อม ทรายหนองจ้อมครับ เออ ได้ยินชัดเจนดีกะ ชัดเจนดีครับ โอ้ ดีแล้วกะ เมินดำได้ปะกั๋น ปุ้น กี่ชั่วโมงแล้วก็โทรก็บ่ เออ ว่ามีก๋านมีงานก่อนเนาะ ครับ ก๋านมีงานก่อน ตังในเวียงก่อน ก็ได้ปะกั๋น โมทนาเน่อ ครับ ถ้าไปไก๋ สาธุ มันก็บ่สะดวก เออ มันสะดวกอะ เป๋นหยัง จัดใจ๋จัดใค่ไป ใจ๋นี่ตึกอะนะ ครับผม หาโอกาสใก้ๆ ก่อนเนาะ ครับ โมทนา โยมป้ออนุวัฒน์ เจริญปอน ไหว้สาครับ อ้อ เณรลักษณ์เนาะ ได้ น้องเบี้ยวครับ โอ้ น้องเบี้ยวกะ เออ เสียงเหมือนเณรลักษณ์นี่ โอ้ บ่ได้บังอาจเฮียนเสียงเปิ้นนะครับ อันนี้อันฟังตั้งแต่ 3 โมงแล้วนะครับ พระครูครับ เออ ดีแล้วกะ FM 104. 104 ชัดเจนดี ครับ ชัดแจ๋วตลอดเนาะ ยินดีเน่อ ครับ น้องเบล ครับ ฟังฝายหิน น้องเบล เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด สันทรายแม่ย้อยเจ้า อ๋อ แม่ย้อย สันทราย เจ้า แม่ทาเจ้า ฟังชัดเจน เออ เมินแล้วบ่ได้โทรหาท่านพระครูเป๋นก๋ำลังใจ๋นะ เออ เมินแต๊กะ ฟังตลอดเนาะ เจ้า ฟังตลอด ดีละ เมินแล้วบ่ได้โทรหา อนุโมทนาบุญโตย บุญกำบุญจูเน่อ อยู่ดีมีสุข อยู่ดีมีสุข เจ้า ฟังตลอด เพราะว่ามือก็บ่ดี มันกดยาก เออ แม่อยู่ตวยใผหั้นเนาะ อยู่ตวยลูกตวยหลาน เจ้า อ๋อ เจ้า ติดต๋ามตลอด เจ้า เจริญปอน 0998366322 เอ้า มีก็เข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาหากั๋นได้เน่อ ญาติโยมต้านตังหลาย แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า ถามปัญหาก็ว่าไป โทรบ่ตันบางทีก็มัน เพราะว่ามันเป๋นสายซ้อนเนาะ สายซ้อน เจริญปอน กราบไหว้สาเจ้า ว่าจะได้ เจ้า แม่กิมลันเจ้า อ๋อ แม่กิมลัน บ่อคกเจ้า เออ บ่อคก ว่าจะได้วันนี้ อ๋อ แม่มาขออนุโมทนาบุญ ตี้ครูบาอาจ๋ารย์เป๋นสะพานบุญ พาญาติธรรมไปร่วมงานของต้านอาจ๋ารย์ชูชาติ ตี้ยังปาน คุณงามความดีตี้ครูบาอาจ๋ารย์และญาติธรรมทุกคนตี้ตั้งใจ๋ทำ แม่ก็ขอหื้อบุญบารมีตี้สะสมไว้จงเพิ่มพูนยิ่งๆ ขึ้นไป แม่ขอหื้อครูบาอาจ๋ารย์และญาติธรรมทุกคนเดินทางปลอดภัยทุกคนนะเจ้า สาธุ สาธุเจ้า โมทนา ครับ สาธุ นะ แม่กิมลัน บ่อคก กิมลัน บ่อคก สายต่อไป 0998366322 อู้จ๋าสนทนา เวลาบ่ปอก็ว่าเวลาบ่ปอ เวลาปะเลอะนะ ตัดตี้โทรก็โทรมาเนาะ มีเข้ามา จะอู้จะจ๋าจะสนทนาก็เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด จากแม่บุญซุม บ้านแม่แจ่มเจ้า อ๋อ แม่บุญซุม อยู่แม่แจ่ม บ้านแม่แจ่ม โอ้ ฟังทุกวันนะเจ้า อายุเต้าใดแม่ อายุ 63 เจ้า อ๋อ 63 เจ้า ฟังตึงวันเนาะ ฟังตึงวัน บึดก็มาแถม บึดก็มาแถมนะ บึดนะ บึดเมื่อคืนก็ปะกั๋นแถม เจ้า เมื่อคืนก็ฟัง บึดก็ 2 ทุ่ม เมื่อเช้าก็ฟัง ฟังแต่คลื่นสีขาวเจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนา สาธุ สาธุ นะ อันนี้อยู่แม่แจ่ม สายต่อไป 0998366322 อ้าว หลุดไปเหียละ หลุดไปเหียวะ เอาเข้ามาแหมใหม่เน่อ โอ้ เข้ามาใหม่ เข้ามาใหม่ แต่ไปน้อยใจ๋เน่อ โทรบ่ติดนะ ไปแต่เจ๊านะพระครู จากตังใด แต่ว่าน่ะแม่ไปก๋านประเมิน เดี๋ยวบึดปิ๊กมาฟังท่านพระครูเทศน์อะ ไปซื้อกับข้าวมาก่อน แล้วอยู่ไหนนี่ ก็ผมเนี่ย สันทรายหลวงอยู่นี่ ประเมิน บ้านป้าติ๋มเนี่ย ก็นี่ ต้องแนะนำตวยก่ะ สันทรายหลวง ไปก๋านประเมิน เจ้า แม่จะไปก๋านประเมิน ก่ำลังจะไปก่ะ ฮะ ก่ำลังจะไปก็ว่าไปมาแล้ว เจ้า ก่ำลังจะไป บ่าเดี่ยวนี่มันใก้บ้านนี่โลดละ วางปะลานกับประเมินมันติดกั๋นนี่เนาะ อ๋อ แม่อยู่ปะลานเนาะ เจ้า แม่อยู่ปะลาน แล้วแม่อยู่ตำบลสันทรายหลวง แล้วป้าติ๋มเขามันอยู่ อันนั้น ตำบลเปิ้นอยู่ป่าไผ่ ป่าเหมือดป่าไผ่ เจ้า ใก้กั๋นเนี่ยเหรอ ใก้กั๋น ข้าวมีปะเลอกั๋นเนี่ย มีสตางค์เด้อ แน่นอน เป๋นแฟนธรรม บึดจะฟังมาวางเงินทางพระอาจ๋ารย์นะเจ้า บึดนี่วิทยุมีแหละ มีก่า บึดมีก่าตังเพจ ตัง 104 เปิ้นแหมเป๋นของท่านอนาลัยวันปุ๊ดอะ อ๋อ อ๋อ เป๋นท่านอนาลัยเนาะ เพราะอาตมามีเฉพาะวันปุ๊ดต้นเดือน แต่ มีเฉพาะวันปุ๊ดต้นเดือน เกยมาอยู่ประเมินกำแล้วเนี่ย ท่านอนาลัยเนี่ย อั้นก่ะ อ๋อ แม่ก็มาโฮ้ มาโฮ้กับพี่ติ๋มเขาเนี่ยก่ะ ดีก่ะ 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 เจ้า ฟังก่ะ เจ้าแม่ก็ฟัง แม่ใค่หัวตี้ว่าวันนั้นน่ะ อ้าว ใผโทร โทรมาเลย โทรมาเลย แม่ใค่หัว ดี แล้ว ตุ๊จ้างจัดก๋านอยู่คนเดียวอะ ตุ๊จ้างจัดอะก่ะ โมทนาเน่อ เจ้า สาธุ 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 อันนี้สันทราย 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็เจริญปอนเข้ามาเน่อ เนาะ แจ้งผลก๋านฮับฟัง อู้จ๋ากั๋นไป อยู่ตี้ไหน จอกใด แจ่งใด แห่งหนตำบลใด เมืองฝางแม่อายชัยปราการ บ่มาสักสายเตื้อนะ ฟังอยู่ก่อนี่ เจริญปอน เจ้า โอ้ อันนี้ตี้ไหน ยายคำก่า ยายคำแม่นก่อ โอ้ เจ้า ร่องบัวแดง เจ้าตี้ไหนก่อ ร่องบัวแดง อ๋อ ดอยสะเก็ดเนาะ ร่องแดงแต่กระแปง เชียงใหม่ อั้นก่ะ อ๋อ อันนี้มันยายแก้วเหรอเนี่ย บ่ใจ้ ยายพร ยายพร เอาหยังมากิ๋นข้าวแลงนี่ ยายพร อะหยังตรงนี้นี่ แกงบ่าหนุนก็มี ปะโธ่ ดูต่างเด้ เปิ้งก่า แกงบ่าหนุนหน้าเนี่ย ต๋ำเต้าอะ ต๋ำเต้าก็มี หน้าแล้งแกงบ่าหนุนใส่ผักละนะ เปิงดี ข้ามไปสามบ้านสี่บ้าน คั่วมะเขือ คั่วมะเขือแถม ปะโธ่ อันนี้มันเมนูตุ๊ลุงยองนี่ คั่วมะเขือนี่ ตุ๊ลุงยองมักเนาะ โอ้ มักเน่อ โธ่ โธ่ มีเต้าใดเสี้ยงอะ เอาไปหื้อเปิ้นฮะ มักมะเขือ มักครับ ฟังตึงวันเนาะ ยายพร ฟังจุมาเจ้านี่เหรอ ตุ๊เจ้าตี้ไหน ตุ๊เจ้าไทยไปอะ แต่เจ้ามันอินเทอร์เน็ตมันเมื่อย แต่เจ้านะ เออ แต่เจ้ามันเมื่อย มันบ่ดีว่ะ โอ้ เต็งอย่างใดก็ได้อะ บ่ดีสักกำ ว่า ฟังอย่างใดก็ได้ อ่ะ เสียดายเหมือนกั๋นเนาะ เจ้า เนี่ยมัน แล้วพระครูไปแล้วมันถูกวะเนอะ เออ จะไปวันตี้ 19 20 นี่กะ คนบ้านเมืองปานมาเอาเมียเอาผัวอย่างนี้ ลองอู้เขาก่ะ ฮู้จักก่ออันเมืองปานน่ะ บ้านตุ้งโป่งอ่ะ อีกอ่ะ ไปเมืองปานน่ะกะ นี่บ้านหยัง บ้าน บ้านตุ้งโป่ง ตุ้งโป่ง เออ วันตี้ 19 นี่จะไปสำรวจเส้นทางก่อน กั๋วมันหลง กั๋วปาหมู่หลง 19 นี่จะไปก่อน นี่ก็เกยไปอะ แจ้ซ้อนอะ ลำปาง อ๋อ แจ้ซ้อนนั้นมันปู๊นนี่ วังเหนือปู๊นนี่ ไปตางวังเหนือปู๊น วังเหนือก็เกยไป ดีแล้ว แล้วก็เมืองปานเนี่ยไปบ้านยายเนี่ยก็ยายไหล อ๋อ บ้านแม่หยังก็เนี่ย แม่หยัง แม่สายพิณน่ะ เจ้า เออ ตรงซ่านน่ะกะ แม่สายพิณน่ะ โมทนาเน่อ ยายพร เจ้า นมัสการเจ้า โอ้ ขอพระครูไป โอ้ โชคดีเน่อ อ๋อ บ่ได้เจ็บได้ป่วย ดีมีสุข ปันใหญ่ปันสูงเน่อ เจ้า เออ กิ๋นข้าวลำน้ำลง ปลอดโรคปลอดภัย สุขภาพแข็งแรง 0998366322 ยายพร ยังบ่หันกั๋นกำเตื้อนั่นเนี่ย เออ อู้กั๋นเหมือนเกยกั๋นเนาะ เกยต๋ามคลื่นนี่ บ่หันกำเตื้อนี่ ยายพรนี่ อ้าว ต่อไป เจริญปอน จากตังใด จากตังใด แม่บัวผัด กุหลอน ต้นซ่าน ฝางเจ้า อ๋อ แม่บัวผัดอีกอะ เจ้า แม่บัวผัด กุหลอน ต้นซ่านเนี่ย อ๋อ ฟังอยู่เน่อ วันตี้ 20 เนี่ย จะไปเอาตวยแม่จงดีเหรอ เออ แม่ก็ไปก่ะ เจ้า จะไปตวยแม่จงดีนะจ๊ะ เอ้ย ปะกั๋นปู๊นเนาะ เจ้า ปะกั๋นปู๊น ปะกั๋นปู๊น เนาะ ดีแล้วก่ะ เจ้า อนุโมทนา โทรมาหาท่านพระครูอะ เดี๋ยวเนี่ย เออ ไม่เป๋นหยัง ปอกหอม ปอกหอมใส่หอมดองกั๋นแล้วนี่ เออ โต้ ดีละ เอาลกหอมแล้ว ปอกหอมแล้วใส่หอมดอง โมทนา ท่านพระครูเนอะ สาธุ อ่ะ อันนี้เมืองฝางมาแล้ว 16 นาฬิกา 52 นาที เหลือเวลาแถมประมาณ 8 นาที แถม 8 นาทีจะได้ลาแล้วเนอะ พรุ่งมาเจ๊าบ่ได้มานะ จะมาก็ขวายว่าตี 5 ปู๊นเนอะ วันพูกก็จะเป๋นตุ๊ลุงยองละ 19 มาตอนอาตมาจะไปเมืองปาน ปิ๊กมาก็คงมืดค่ำอะ จะเดินทางไปก่อน 20 ก็จะปาศรัทธาเข้าไปละ เหลือเวลาแถม 3 วัน 0998366322 เจริญปอน เจ้า ฟังอยู่เด้อ ฟังอยู่ อยู่ตี้ไหนฟัง ดอยสะเก็ดเจ้า ดอยสะ อยู่แม่หวานดอยสะเก็ดนะเจ้า เออ แม่หวานได้ยินทีก่อ ได้ยิน วันนั้นยังไปฟังท่านอยู่เลยนะ โอ้ เจ้า ก็ยังมาตักมาอู้อ่ะ เออ คนมันหลาย โอ้ อันนี้ เจ้า อันฟังฝายหินกะ เจ้า ฟัง เจ้า อันได้ต่อเสาขึ้นก่อ บ่ มันชัดอยู่นะเจ้า ชัดอยู่เนาะ ฟังได้กู้สถานีเลยเจ้า เออ ดีก่ะ เจ้า แม่หวานเนี่ย เจ้า เออ แปลว่า จะขึ้นตางเหนือมาตางน้อยเนี่ย บ้านโป่งอ้อหรือฝางแฟนเนี่ยเจ้า โอ้ อยู่ช่วงนั้นน่ะ ค่อนไปปางแฟนปู๊นกะ เจ้า เจ้า บ้านแต๊ๆ ก็อยู่ปางแฟนเนี่ยเจ้า เออ แต่ แล้วไป วันนั้นไปฟังท่านอู้อยู่ เออ ม่วนดี ศพมาตี้บ้านศพตี้บนวัดหั้นน่ะ ศพ ศพ ป้อเงินเจ้า เออ ศพป้อเงินน่ะ เออ เจ้า เจ้า แปลว่าก็ไปเหมือนกั๋น ก็มาตักมาอู้กะ เออ เออ มาตักกะ อีแม่ฟังท่านตึงวันเน่อ อีกอะ ฟัง ฟังตึงวัน ตึงวันน่ะ เออ แต่ อั้นกะ บ่กล้าเข้าไปบนหลายเนาะ โอ้ ไปเป๋นหยัง ตังข้าง ไปเป๋นหยัง มาเต๊อะ แนะนำตั๋วเก่า เจ้า ยังได้ปะกั๋นอยู่ โมทนา สาธุ 0998366322 เจริญปอน กราบนมัสการเจ้า จากตี้ไหนตังใด อ๋อ อ้าย โยมเป๋นคนเมืองแป้ แล้วมาอยู่ตี้เจียงใหม่ เปิดร้านดอกไม้อยู่นี่เจ้า อ๋อ เจ้า โอ้ เปิดร้านขายดอกไม้ เจ้า อยู่ตังใด กาดหลวงปู๊นกา เขาว่าไหน หน้าวอร์มอัพเจ้า หน้าวอร์มอัพ อ๋อ ถนนวางหินเจ้า เออ โอ้ ปู๊นก่อนเนาะ แต่บ่ฮู้ตี้เฮ้ย โยมจะถาม อันท่านแม่เจ้า ถามว่าจะใดแม่ อันผีต๋ายก็เปิ้นบอกหื้อโยมไว้ ถ้าเปิ้นเสียไปนะ หื้อทำแต่ความดีอย่างเดียว โอ้ ก็ดีนะ คนบ่ดีมันจะต๋ายหมด เออ แล้วก็จะเหลือแต่คนสามห่มห้าง คนจะใด คือคนสามห่มห้างนี่คนจะใดเหรอเจ้า สามหยังก่อ สามห่มห้าง สามห่มห้างอี้ เจ้า โอ้ ก็เดี๋ยวต้องไปเซาะค้นเหียก่อนเน่อ กำบ่าเก่าคนเฒ่าสอนเนาะ เจ้า เดี๋ยวถ้าได้เราจะมาตอบเน่อ เสีย อายุ โด 94 โอ้ เสียไปแล้วเจ้า ปะโธ่ แต่เปิ้นเกยเป๋นพระอยู่วัดน้ำปางหลวง 20 กว่าพรรษานะ โอ้ เป๋นหนานเนาะ เป๋นหนานเนาะ เจ้า เป๋นหนาน เป๋นป้อหนาน แล้วเปิ้นก็เสียไปแล้วเจ้า เปิ้นสั่งกรรมไว้ หื้อตั้งแต่ความดีอีกอะ เจ้า สามห่มห้างอีกอะ คนบ่ดีนี่จะต๋ายหมด แม่นแน่นอน เหลือแต่คนสามห่มห้าง คือคนจะใด คนตี้อยู่ใน ตั้งมั่นในตานศีลภาวนาน่ะกะแม่ อ๋อ เออ คนตี้ตั้งมั่นอยู่ในตานศีลภาวนา อย่า คนตี้มีรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง เอี้ยกะเน่อ เจ้า เนี่ย ห่มก็คือห่มเงาอะ เป๋นห่มเป๋นเงาอะ ภายใต้ร่มเงาพระพุทธศาสนา อย่า ถ้าเปิ้นเสียไปบ่ได้สักเต้าใดอะ เกิดเลี้ยงจะนี่ เกิด เออ นั่นกะ ต๋าย นั่นกะ เป๋นหมู่ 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 เออ นั่นกะ นั่นกะ คือคนบ่มีศีลบ่มีธรรมเนี่ยก็จะต๋ายไป คนแอ่วเมื่อค่ำเมื่อคืน คนกิ๋นเหล้าเมายา คนเล่นก๋านพนัน อย่า โรคโควิดมันก็ติดกั๋นกำเนี่ยกะเนาะ เจ้า โอ้ จัดดีเน่อแม่เน่อ เจ้า ก๊าขายร่ำรวยเน่อ เจ้า อยู่ดีมีสุข เป๋นคนเมืองแป้ แต่มาอยู่เจียง เออ มือเวยไปหน่อย ปอสาธุละ เอ้า อินดูเปิ้นแต๊ เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อันนี้ชัดเจนดี อยู่ตังใดหา อำเภอแม่อายเจ้า โอ้ แม่อายมาปิดท้ายเนาะ เจ้า อันโทรแต่เจ๊า นี่เจ๊าก็โทรมันบ่ได้ มันบ่ติดบ่ตัน เต้งโทร เจ้า เบิดเมื่อคืนก็ยังจะมาปะกั๋นแถมอยู่ เจ้า สาธุ ก๋ำลังใจ๋ท่านพระครูนะเจ้า ได้เหีย 11 เอาเหีย 12 สายสุดท้าย เอา ได้เหียโหล เอา เหลือเวลาแถม 3 นาที 0998366322 อ้าว แหม 3 นาที ใผจะมาปิดท้าย คนละปูนกา คนเจียงใหม่กา คนดอยหล่อกา ดอยหล่อบ่มีสักสายนี่ ฟังบ่ดายนี่ เปิ้นก็ฟังคนอื่นโทรน่ะ มาประเมินผ่อนี่นะ ฟังนะท่านอาจ๋ารย์ เอา ฟังคนอื่นโทรเหีย เออ คนอื่นโทรเหีย เดี๋ยวบ่ได้โทรสักกำ เอ้า เป๋นหยังเนาะ ไว้โอกาสหน้าเฮาก้อยโทรมา สายตี้ 1 ป้ออนุวัฒน์ สันทราย 2 น้องเบล 3 แม่ย้อย 3 4 แม่กิมลัน บวก 6 5 อันนี้แม่แจ่ม 6 ป้าลาน ป้าลานสันทราย